ลมหายใจ๋เข้าต่อเนื่องสักกำ ก็จะเบาใจ๋สบายใจ๋ ก่อนนอนก็พยายามตั้งใจ๋ทำใจ๋หื้อสบายตี้สุด ประมาณเกิ่งชั่วโมง แล้วก้อยนอน ศรัทธาญาติโยม แล้วเยียะจาใดเถิงจะมีความสุข ก็หื้อทำความเข้าใจ๋ว่าความสุขความสำเร็จต่างๆ ในชีวิตของแต่ละคนแต่ละท่านนั้นน่ะ ล้วนแต่เกิดจากเหตุตี้เฮาประกอบขึ้นมา บ่ใจ้เพราะเตวดาผสม พระพรหมลิขิต ญาติมิตรบันดาล อันนี้ก็บ่ใจ้ นักปราชญ์ท่านนึ่งเปิ้นได้กล่าวไว้ เปิ้นได้เขียนไว้ก็น่าคิดเหมือนกั๋นว่า ทุกสิ่งอย่างเป๋นเรื่องของเซาะหา บ่ใจ้เกิดมาเป๋น เป๋นเรื่องของก๋านต่อสู้ บ่ใจ้ว่ามานั่งดูดวง เป๋นเรื่องของเชี่ยวชาญ บ่ใจ้โจคช่วย เป๋นเรื่องของก๋านฝึกฝน บ่ใจ้บุญหล่นทับ เป๋นเรื่องของความสามารถ บ่ใจ้วาสนา และสุดท้าย เป๋นเรื่องพรแสวง บ่ใจ้พรสวรรค์ ตี้บอกว่าเซาะหา บ่ใจ้เกิดมาเป๋นคนเฮานี่ ก็บ่ใจ้จ้างตั้งแต่ในต๊อง ตี้เฮาเก่ง ก็เพราะว่าเฮาฮ่ำเฮียน เพราะเฮาเซาะหา คนตี้เปิ้นได้ดิบได้ดี คนตี้เปิ้นมีหน้าตี้ก๋านงาน เพราะว่าเปิ้นเซาะแสวงหา บ่ใจ้เกิดมาเป๋น เกิดมาเป๋นเลยนี่บ่มี ต้องฮ่ำ ต้องเฮียน ต้องเฮียนฮู้ ต้องเซาะหา เป๋นเรื่องของก๋านต่อสู้ บ่ใจ้จะมานั่งดูดวง ดวง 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 กำว่าดวงมาจากดอเด็ก วอแหวน งองู ดอเด็กก็คือดวง วอแหวน ดอ วองอ เด็กของใคร วิ่งเก่งไหม เงินมีหรือเปล่า นี่เนาะ ต่อสู้เนาะ ต้องต่อสู้ฟันฝ่าอุปสรรค ความเชี่ยวชาญคือเกิดจากก๋านฝึกฝน เกิดจากความชำนาญ เกิดจากความสามารถ บ่ใจ้จะไปนั่งอ้อนวอน ธูปเสี้ยงเป๋นลำรถ แต่ว่าขี้คร้าน บ่ทำก๋านทำงาน จะไปอ้อนวอน บ่มีความสามารถ แล้วก็ไปโต้ษโชคชะตา ไปโต้ษโจควาสนา นี่นะ เฮาจะหันว่าความสำเร็จของคนนี่ บ่ใจ้จะได้จากสิ่งภายนอก แต่มาจากตั๋วเฮาเอง ฉะนั้นชีวิตจะสดใสไพโรจน์ จะมีความก้าวหน้า ก็จะต้องเตียวต๋ามหลักวิธีหื้อถูกต้อง พุทธวิธี ตี้จะนำปาหื้อชีวิตเฮามีความสุข มีอยู่ห้าระดับตวยกั๋น มีอยู่ห้าขั้นตวยกั๋น ห้าระดับ ระดับตี้นึ่ง ทำดีมีสุข ระดับตี้สอง มั่งมีศรีสุข ระดับตี้สามก็สมบูรณ์พูนสุข ลำดับตี้สี่ อยู่ดีมีสุข สุดท้าย อยู่เย็นเป๋นสุข เป๋นอย่างใดญาติโยมตังหลาย ทำดีมีสุข ทำดีมีสุขก็จะต้องมีคุณธรรม ละชั่วประพฤติชอบ ประกอบความดี มีระเบียบวินัย เฮาทำดี เฮาทำดีแล้วเฮามีความสุข เหมือนอย่างตะวา พระเดชพระคุณท่านเจ้าคุณพระมหาโพธิวงศาจารย์ วัดราชโอสาราม เปิ้นได้เทศน์งานหลวงปู่พระพรหมมงคลตะวา ทำดีเปื้อความดี ทำบุญเปื้อบุญ ทำงานเปื้อผลงาน ถ้าทำงานเปื้อผลงาน ผลงาน ทำงาน ก็ผลงานออกมา ก็คืองานนั้นน่ะ แต่ถ้าทำงานเปื้อจะหื้อคนได้ยกย่องสรรเสริญ ทำความดีเปื้อจะหื้อคนยกย่องสรรเสริญ ทำบุญเปื้อหื้อเปิ้นยกย่องสรรเสริญ อันนี้ผิดเป้า บ่ใจ้ จะต้องทำบุญเปื้อบุญ ทำความดีเปื้อความดี ทำความดี ทำดีแล้วมีความสุข ทำความดีแล้วต้องมีความสุขเนาะ นะ ถ้าทำบ่ดีเนี่ยจะเป๋นความตุ๊กข์ แล้วเนี่ยจะใดเถิงจะมีความสุข ก็จะต้องละชั่ว ก๋านละชั่วก็คือเว้นจากก๋ายทุจริต วจีทุจริต มโนทุจริต อันนี้บ่อธิบายยาวแล้ว ญาติโยมเขาคงจะฮู้ คงจะเข้าใจ๋ ว่าก๋ายทุจริต วจีทุจริต มโนทุจริตเป๋นจาใด เมื่อละชั่วแล้วก็ต้องประพฤติชอบ ประพฤติชอบก็คือตรงกั๋นข้ามกับชั่ว ดีกับชั่ว ขาวกับดำ เมื่อละชั่วได้แล้วก็มาประพฤติชอบ ประพฤติชอบก็คือประกอบด้วยก๋าย วาจ๋า ใจ๋ตี้สุจริต กำว่าสุจริตก็ตรงข้ามกำว่าทุจริต สุจริตก็แปลว่าดี ทุจริตก็แปลว่าบ่ดี ก๋ายบ่ดี กำอู้บ่ดี ใจ๋บ่ดี ตรงกั๋นข้ามกั๋น ก๋ายดี กำอู้ดี ใจ๋ดี เมื่อละชั่วประกอบความชอบแล้วก็ต้องทำดี ประกอบความดีนั่นก็หมายถึงว่าตาน ศีล ภาวนา ศีล สมาธิ ปัญญานี่ มีระเบียบวินัยก็ฮู้จักควบคุมพฤติกรรมตั๋วเก่านะ บ่ได้หื้อเป๋นโต้ษกับคนอื่น อันเนี้ยทำดีมีสุข มั่งมีศรีสุข มั่งมีศรีสุขก็มีคุณธรรม ขยันหาฮักษาดี มีกัลยาณมิตรเลี้ยงชีวิตเหมาะสม กั๋นอย่างญาติโยมท่องกั๋น แล้วก็ครูบาอาจ๋ารย์ก็ตึงเอามาอู้ในรายก๋านนี่ อู้ซ้ำแล้วซ้ำแถม อู้กั๋นบ่ฮู้กี่รอบ ว่ามั่งมีศรีสุข เฮาก็จะต้องประกอบด้วยหัวใจ๋เศรษฐี อุอากาสะ อุอากาสะน่ะเนาะ ขยันหาฮักษาดี มีกัลยาณมิตรเลี้ยงชีวิตเหมาะสม ขยันหาคือบ่ขี้คร้าน บ่เกียจคร้านในก๋านทำมาหากิ๋น ฮักษาดี บ่สุรุ่ยสุร่าย บ่จับจ่ายในตางตี้บ่จ๋ำเป๋นนะ ถ้าบ่อั้นก็เข้าลักษณะตี้ต้านว่า ขยันแต่ไม่ประหยัด ก็ขจัดความจ๋นบ่ได้ อยากรวยต้องขยัน อยากมีหลักฐานต้องประหยัด อันนี้คือฮักษาดี มีกัลยาณมิตรคือว่าบ่คบคนพาล บ่คบคนตี้จะนำปาหายนะมาสู่ ปาไปกิ๋นไปเล่นไปแอ่วเที่ยวเตร่ เป๋นนักเลงสุรา นักเลงแม่ญิง นักเลงดื่ม นักเลงเที่ยว นักเลงหัวไม้ ก๋านคบคนพาล พาลไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล อันนี้คือกัลยาณมิตร เลี้ยงชีวิตเหมาะสม เลี้ยงชีวิตเหมาะสมก็หมายความว่า เหมาะสมกับฐานะตั๋วเอง ใจ๊ปอดี ถ้าขาดความปอดีก็บ่เหมาะสม ประก๋านตี้สาม สมบูรณ์พูนสุข อันตี้นึ่ง ทำดีมีสุข อันตี้สอง มั่งมีศรีสุข อันตี้สาม สมบูรณ์พูนสุข สมบูรณ์พูนสุขก็คือว่าฮู้จักอดกลั้นอดออม ปอกิ๋นปอใจ๊ โรคภัยบ่มี มีใจ๋เยือกเย็น ฮู้จักอดทน ฮู้จักอดออม แล้วก็จะได้บ่อดอยาก ปอกิ๋นปอใจ๊บ่ขาดแคลน ฮู้จักแบ่งปั๋น แบ่งเก็บ แบ่งกิ๋น บ่มีโรคภัยไข้เจ็บก็คือโรคาพยาธิ โรคแหมอันนึ่งคือโรคกิเลส โรคกิเลสก็คือโลภโกรธหลง เนี่ย เพราะอำนาจตางก๋ายตางจิตนะ ตี้ก๊านต่อกิเลส บ่ว่าโรคตางก๋าย โรคตางใจ๋ จิตใจ๋เยือกเย็น มีขันติธรรม มีเมตตาธรรม ประก๋านตี้สี่ อยู่ดีมีสุข โอบอ้อมอารี วจีไพเราะ สงเคราะห์ทุกคน วางตนปอดี อันนี้อยู่ในหลักสังคหวัตถุเหมือนกั๋นเนี่ย ทาน ปิยวาจา อัตถจริยา สมานัตตตา อยู่ดีมีสุข เฮาจั้งอวยพร โอ้ หื้ออยู่ดีมีสุขเน่อ อยู่ดีมีสุข แล้วเนี่ยจะใดถึงจะอยู่ดีมีสุข ก็จะต้องโอบอ้อมอารีนะ โอบอ้อมอารีคือว่าเจ็บเป๋นเยี่ยมไข้ เมื่อยามเจ็บเยี่ยมไข้ ต๋ายเยี่ยมผี มีจ้วยเหลือบ่แล้งน้ำใจ๋ อันนี้คือโอบอ้อมอารี ได้ยินข่าวเปิ้นเจ็บเปิ้นเป๋นหยังก็ไปแอ่วหา ต๋ายก็ไปไว้อาลัย แสดงความเสียใจ๋ มีก๋านจ้วยเหลือบ่แล้งน้ำใจ๋ อันนี้คือโอบอ้อมอารี วจีไพเราะ อู้ม่วนจ๋าหวาน ประสานสามัคคี มีแต่สาระ สงเคราะห์ทุกคน คือเสียสละเกื้อหนุน โลกถึงจะเป๋นสุข สงเคราะห์กั๋น อย่างเฮาบริจาคจ้วยน้ำท่วมเอะกะ หันเปิ้นตุ๊กข์เปิ้นยากตี้ไหน ไฟไหม้ก้า ละอ่อนกตัญญู เด็กกำพร้า เปิ้นมีความตั้งใจ๋กตัญญู สงเคราะห์กั๋น เสียสละ บ่จิบ่าจิแฮง เถิงเวลาเปิ้นประกาศ ไปลองเหมืองเน่อ เผี้ยวเหมืองเน่อ เนี่ย เฮาก็ไปจ้วยเปิ้นพัฒนาโฮงเฮียน พัฒนาวัดสาธารณะ คือสงเคราะห์นะ เสียสละ วางต๋นปอดี วางต๋นปอดี คือบ่มีมานะทิฐิเย่อหยิ่งแข็งกระด้างนะ บ่เป๋นต๊าวพญาลืมก้น บ่เป๋นต้นไม้ลืมดิน บ่เป๋นปักษิณลืมไพร พญาลืมก้น ต้นไม้ลืมดิน ปักษิณลืมไพร อันนี้หมายถึงว่ามีความมานะทิฐิแข็งกระด้าง ข้อตี้ห้าสุดท้าย ก็เดี๋ยวจะเล่านิทาน อยู่เย็นเป๋นสุขเนี่ย อยู่ดีมีสุขก็จะต้องอยู่เย็นตวย อยู่เย็นเป๋นสุขตวย อยู่เย็นเป๋นสุขก็คือฮักกั๋น จ้วยเหลือกั๋น บ่ขอยกั๋น ภาษาไทยเปิ้นฮ้องว่าริษยา คืออิจฉาเนาะ ฮักกั๋น จ้วยเหลือกั๋น บ่อิจฉากั๋น บ่ทำลายกั๋นเนี่ย อันนี้ก็เป๋นหลักของอยู่เย็นเป๋นสุข ฮักกั๋น อยู่กั๋นด้วยอำนาจเมตตาธรรม จ้วยเหลือกั๋นก็อยู่กั๋นด้วยอำนาจกรุณา บ่อิจฉาอยู่อำนาจด้วยมุทิตา บ่ทำลายกั๋นก็อยู่อำนาจของอุเบกขาธรรม อันนี้ก็ฝากไว้ ศรัทธาญาติโยมต้านตังหลาย สั้นๆ เนาะ 3 โมงเกิ่ง ต่อไปก็จะมาเล่าเรื่องแมงป่องกับกบ ถ้ามีเวลาก็เอาเรื่องอื่นๆ มาเล่าต่อไปเลยๆ เอาจ๋นจบ 4 โมง แล้วกำเดียวก็ฟังต้านสาธิตต่อ ศรัทธาญาติโยมต้านสาธุชน แมงป่องกับกบ มีอยู่วันนึ่ง แมงป่องตั๋วนึ่ง แมงป่องตั๋วนี้ได้ไต่มาต๋ามฝั่งแม่น้ำนะ จ๋นเบื่อจ๋นเซ็งในชีวิต เกิดความกึ๊ดขึ้นมาว่า เฮาก็ไต่ไปไต่มานี่มาเมิน อยู่ฝั่งน้ำนี้ฝั่งเดียว ถ้าได้ข้ามไปฝั่งปู๊นพ่อง คงจะมีอะหยังดีๆ คงจะมีอะหยังพิเศษพิเศษ นักกว่าตี้เฮาเตียวไต่ไปไต่มาอยู่ตี้เก่าซ้ำซาก แมงป่องตั๋วนี้ก็หาวิธีตี้จะข้ามน้ำไปฝั่งปู๊น กึ๊ดหลายวัน ในตี้สุด โอกาสก็มาเถิงจ๋นได้ แมงป่องตั๋วนี้ก็ปบกับกบตั๋วนึ่งก่ำลังว่ายน้ำป๋อมแป๋มป๋อมแป๋มมา มาตี้ฝั่งนี้พอดี แมงป่องหันเข้าใส่อย่างอั้นก็เลยขอเป๋นผู้โดยสาร ขอขี่หลังกบ เปื้อจะไปชมวิวฝั่งปู๊น ขอไปแอ่วฝั่งปู๊นพ่อง กบตั๋วนี้ก็นึกสังหรณ์ใจ๋แปลกๆ ขึ้นมา ก็เลยถามว่า แมงป่องเปื้อนฮัก เมื่อฉันหื้อเธอขี่หลังแล้ว เธอจะฮับประกั๋นได้ก่อว่า เมื่อฉันหื้อขี่หลังแล้วเนี่ย เธอจะบ่มาจี้ บ่มาต่อย จะบ่เยียะหยังหื้อฉัน นะ โอ้ เจ้ากบเปื้อนฮัก ไอ้ลูก แมงป่องว่า เยียะหยัง เธอเถิงผ่อฉันในแง่ฮ้าย ถ้าคนอย่างฉันเนี่ย บ่ใจ้คนก่ะ ถ้าแมงป่องอย่างฉันเนี่ย บ่มีคุณธรรมต่อเปื้อนอย่างเธอเสียแล้ว ในโลกนี้เป๋นว่าหาคนดีบ่ได้แถมแล้ว อ๋อ จะอั้นกะ อีหลอ กบว่าอี้ ก็ยังบ่มั่นใจ๋ในตั๋วแมงป่องเตื้อ อ้าว บ่าเดี่ยวนี้ก็มั่นใจ๋นะ แน่ใจ๋นะว่าจะบ่มาจี้มาต่อยนะ ดีหื้อขี่หลังแล้วมาจี้กั๋นก๋างแม่น้ำก็จะผิดสัญญานะ อี้ลอ โอ้ โธ่เอ้ย เปื้อนเหย แมงป่องก็ว่า ถ้าฉันต่อยเธอ ถ้าฉันจี้เธอเนี่ย เฮาก็ต๋ายตึงกู้อะกะ ฉันบ่เยียะ ฉันบ่ทำแน่นอน นะ ก็อธิบายสมเหตุสมผล กบก็ว่า โอ้ ถ้าจะแต๊เนาะ เออ อย่างมันว่านะ อย่างแมงป่องว่า ถ้าอย่างอั้นแต๊ ถ้ามันจี้เฮาก็จ๋มน้ำตึงกู้ เอามา มา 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 มาขี่หลัง มา มา ถ้าอย่างอั้นก็เจิญมาขี่หลังได้เลย เฮาจะข้ามไปฝั่งปู๊นตวยกั๋น ว่าแล้วแมงป่องก็ขึ้นบนหลังกบ ได้ขี่หลังกบสมใจ๋ กบตั๋วน้อยก็ปาแมงป่องเนาะ ลอยไปได้สักกำนึ่งก็ไปเถิงฝั่ง เมื่อหันฝั่งก็เคลื่อนตั๋วมาใก้ ใก้ ใก้ เหลือแหมประมาณสัก ประจำปี 2567 ชิงถ้วย ก็จะเถิงฝั่งละ แมงป่องนี่ก็เผลอ เผลอตั๋ว เอาหางไปจี้กบ ปะโธ่ กบก็ฮ้องจากเลยกะ ไมแมงป่องอะ ไมมันอยู่ตี้หาง พอจะเถิงฝั่งแล้ว ไปจี้เปิ้น กบก็ฮ้องจากเลยกะ จะฮ้องอบนี่มันก็ มันฮ้องอยู่ได้ กบนี่ โอ้ย นี่กะ เจ็บปวดตี้สุดเลยกะ โอ้ บ่ากองฮู้สึกตั๋ว กบก็มาถามแมงป่องว่า ไหน ไหนฮับปากว่าบ่จี้กั๋น บ่ใจ้กา เนี่ย เนี่ย อันเนี้ย ตี้แกทำลงไปนี่คืออะหยัง ก็บ่ฮู้นะ อี้นี่ แมงป่องว่า อี้ก็บ่ฮู้นะ ฉันบ่ได้กึ๊ดตี้จะต่อยเธอ บ่ได้กึ๊ดตี้จะจี้เธอนะ แต่มาฮู้ตั๋วแหมกำอะ ไปแล้ว หางฉันจี้เธอไปแล้ว แมงป่องตอบอย่างเสียบ่ได้ บ่แยแสอะหยังในสิ่งตี้ตั๋วเองทำ อนิจจา ญาติโยม กบตั๋วน้อย ลอยไปแตะฝั่ง โล กบตั๋วนี้ก็ต๋ายไป กบต๋ายไป ส่วนแมงป่องก็ขึ้นฝั่งไปอย่างสบาย โดยตี้บ่ฮู้สึกฮ้อน ตุ๊กข์ฮ้อนอะหยังในสิ่งตี้ตั๋วเองทำ นะ ตั๋วเองเป๋นคนทำกับกบ จบกะ ศรัทธาญาติโยม เรื่องนี้จบลงด้วยความสลดใจ๋ เออ ได้ฟังแล้วก็มานึกเถิงคนเฮาในโลกนี้ คนบางประเภท ตี้เกิดมาทำตั๋วเป๋นคนอันธพาลเนาะ เป๋นนิสัยอะ เหมือนกับแมงป่องเนี่ย เฮาบ่ฮู้ว่า คนตี้ฮู้สึกมีความสุขเสมอกับคนตี้ได้ทำร้ายคนอื่น โดยตรงหรืออ้อม เขาใหญ่ขึ้นมาในสภาพแวดล้อมอย่างใด ได้ฮับก๋านศึกษามาอย่างใด แต่เมื่อเฮามาปะ เฮามาปบ เขาก็ได้ก๋ายเป๋นคนตี้มีความสุขกับก๋านเป๋นคนเลวไปเสียแล้ว สำหรับคนประเภทนี้ ญาติโยม เฮาบ่ต้องไปทำร้าย บ่ต้องไปโต้ตอบ ก๋านตี้เขาเป๋นคนอย่างอั้น ก็นับว่าเป๋นเคราะห์กรรมของเขา เพราะตึงชีวิตเนี่ย คนอย่างอี้ก็คงจะหาความสุขบ่ได้ ก๋านตี้เขาเป๋นคนบ่ดี แล้วยังบ่ฮู้สึกตั๋วว่าตั๋วเองบ่ดีเนี่ย เขาก็ทำกรรมทำเวรสร้างกรรมมา อย่างนักหนาสาหัสแก่ตั๋วเองนักปออยู่แล้ว เฮาบ่ต้องไปร่วมขบวนกับเขา บ่ต้องไปยุ่งกับคนประเภทนี้ ก็คือวิธีฮับมือตี้ดีตี้สุด พระองค์ก็ได้ตรัสเล่าในอดีตชาติของพุทธเจ้าเหมือนกั๋น พระองค์เกยเป๋นราชสีห์เจ้าป่า วันนึ่งก็มีหนู ตี้ชอบนอนกิ้งเกือกในหลุมอุจจาระ ก็มาต๊าสู้กั๋น ราชสีห์เจ้าป่าก็ผ่อหา บ่ใจ้หนู เป๋นหมู หมูมันชอบกิ้งเกือกของสกปรกโสโครก มาต๊าราชสีห์ อันเป๋นโพธิสัตว์เนี่ย หื้อมาสู้กั๋น ราชสีห์เจ้าป่าก็ผ่อหมูสกปรก แล้วก็บอกว่า เออ เจ้าหมูสกปรก หากเจ้าต้องก๋านชัยชนะ ข้าก็ยินดียกกำว่าชัยชนะหื้อเจ้าบ่าเดี่ยวนี้ แต่ถ้าหื้อข้าไปสู้กับเจ้า ข้าบ่สู้ ข้ายินดีก๊าน ยังจะดีกว่าไปสู้กับหมูสกปรกอย่างเจ้า ญาติโยม คนบางคนนั่น มีธาตุแท้บ่ต่างอะหยังกับแมงป่อง แล้วก็มีความสุขกับก๋านได้ทำความเลว เหมือนกับหมูป่า ตี้ชอบไปกิ้งเกือกกับสิ่งสกปรกโสโครก ถ้าเฮาหันคนอย่างอี้เข้ามาในชีวิตเฮา วิธีตี้ดีตี้สุด บ่ใจ้จะไปสู้กับเขา หื้อถอยออกมาจะดีกว่า ก๋านถอยนั้นบางครั้งบ่ใจ้จะยอมแป๊ แต่เป๋นก๋านแก้ปัญหาตี้ดีตี้สุดแถมรูปแบบนึ่ง บางคนบางประเภทนั้น เขาเป๋นมนุษย์แบบสูญเสียสามัญสำนึกขั้นพื้นฐาน บ่ฮู้จักแยกแยะผิดชอบชั่วดี ถ้าเฮาบ่ถอยหื้อเขา เฮาก็เจ็บตั๋วฟรี ดีบ่ดีอาจจะชีวิตก็วอดวายไป จะหวังอะหยังกับคนประเภทนี้ แมงป่องเวลาตี้จี้ใผ ยังบ่ฮู้ด้วยซ้ำว่าไปจี้อะหยังใด ทำไปอย่างใด จะหื้อเขาสำนึกก็เกินไป เกินฝัน ตางตี้ดีตี้สุดก็คือ เว้น กำบ่าเก่าว่าหยัง เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวาเนาะ เว้นคนพาลา คนปาลาหื้อไก๋แสนโยชน์ หื้อห่างไก๋ดีตี้สุด เรื่องนี้สอนหื้อฮู้ว่า หากสิ่งตี้ทำนั้นคือความดี ก็หื้อทำต่อไป บ่ต้องสนใจ๋เสียงนกเสียงก๋า นะ เพราะบางทีก็ดีแต่อู้แต่บ่ทำ ทำอะหยังบ่เกยสำเร็จ อย่าทำดีกับคนพาล เพราะคนพาลบ่เกยหันความดี ซื่อกินไม่หมด คดกินไม่นาน ก๋านโมโหโกธาคือก๋านดำเนินอารมณ์ไปต๋ามฝ่ายเลวต้องก๋าน ความเครียด บ่ใจ้ใจ๊แก้ปัญหาได้ สติต่างหากตี้ใจ๊แก้ปัญหาได้ เวลาฟังกำสอนดีๆ ไป อย่าเอาแต่ว่าก็งอกหัว แล้วบอกว่าเข้าใจ๋ หื้อลงมือทำแตน หื้อเจื้อมั่นในความดี เจื้อมั่นว่าคนชั่วจะได้รับผลกรรมตี้ตั๋วเองทำแน่นอน อันนี้ก็ฝาก ต่อไปแหมเรื่องนึ่งสั้นๆ เรื่องนี้ของหลวงพ่อชา เรื่องคนเลี้ยงไก่ คนเลี้ยงไก่ มีคนเลี้ยงไก่สองคน คนตี้นึ่ง กู้เจ๊ากู้เจ๊านี่จะเอาตะกร้าเข้าไปตี้โรงเรือนเลี้ยงไก่ แล้วก็เก็บขี้ไก่ใส่ตะกร้าปิ๊กบ้าน แล้วก็เอาไข่ไก่ขว้างละไว้เน่าในโรงเรือน เมื่อเขาเอาขี้ไก่ปิ๊กบ้าน ตึงบ้านก็เหม็นเนาะ โอ้ ขี้ไก่เหม็นบึ้ง คนตี้อยู่ในบ้านตึงหมดก็ต้องทนกับกลิ่นขี้ไก่นี้ คนเลี้ยงไก่คนตี้สอง เอาตะกร้าเข้าไปตี้โรงเรือนเลี้ยงไก่ เอาไปตี้โรงเรือนตี้เปิ้นเลี้ยงไก่ เก็บไข่ไก่ใส่ตะกร้าปิ๊กบ้าน เอาไข่ไก่มาทอด กลิ่นหอมตลบอบอวล คนตึงบ้านก็ได้กิ๋นไข่ไก่ทอด ไข่ไก่ตี้เหลือก็เอาไปขาย แล้วก็เอาเงินมาใจ๊จ่ายในครอบครัว กู้คนในบ้านก็มีความสุข ในจีวิตของเฮา เป๋นคนเก็บไข่ไก่ ก็ว่าเป๋นคนเก็บขี้ไก่ ถ้าเฮาเป๋นคนเก็บขี้ไก่ เฮาก็ได้เก็บก้าเรื่องฮ้ายๆ เรื่องบ่ดีตี้เกิดขึ้นในชีวิตของเฮา ตี้มีในหัวของเฮา แล้วก็มีความตุ๊กข์ตลอดเวลา กึ๊ดเถิงมัน จะนอนก็กึ๊ด ทำงานก็กึ๊ด อยู่ตี้ไหนก็มากึ๊ด เนี่ย ก็ว่าเฮาจะเป๋นคนตี้เก็บไข่ไก่ จ๋ำก้าสิ่งดีๆ ตี้เกิดขึ้นในชีวิต แล้วก็มีความสุขกู้ครั้งตี้กึ๊ดเถิง เฮาส่วนใหญ่ชอบเป๋นคนเก็บขี้ไก่ ก็คือนึกเถิงความตุ๊กข์ตลอดเวลา นึกเถิงแต่เรื่องความเสียใจ๋ ความผิดพลาด ความเจ็บใจ๋ ความน้อยใจ๋ อันเนี้ยจะติดอยู่ในใจ๋ของเฮา เมิน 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 ถ้าเฮาใค่มีความสุขในชีวิต ก็หื้อเลือกเก็บไข่ไก่ ละขี้ไก่ ชีวิตเฮาจะมีความสุข นี่ อันนี้ของหลวงพ่อชา ต่อไปแว่นต๋าสีเขียวเนาะ แว่นต๋าสีเขียวนี่ก็คงจะปอดีอะ ก๋าลละครั้งนึ่งเมินมาแล้ว มีเศรษฐีคนนึ่งเป๋นคนเจ้าอารมณ์ อะหยังน้อยก็เกียด อะหยังน้อยก็โขด โขดมาก็เป๋นฟืนเป๋นไฟ ฟาดงวงฟาดงา ลงใส่ลูก ลงใส่คนใจ๊ เมื่อเวลาเกียดมาเศรษฐีนี่ก็เจ็บหัว ก็เลยประกาศไปทั่วเมืองหื้อรางวัลว่า ใผเนี่ยสามารถฮักษาอาก๋านเจ็บหัวของตั๋วเก่าได้ จะหื้อรางวัลอย่างงามเลย หลายคน หมอหลายๆ ตี้ต่างบ้านต่างเมืองก็มาเสนอแนะวิธีฮักษาโรคเจ็บหัวของเศรษฐี แต่บ่มีใผสามารถฮักษาหื้ออาก๋านดีขึ้นมาได้ อยู่มาวันนึ่งมีฤๅษีอยู่ต๋นมาแอ่วหาเศรษฐี ฤๅษีก็บอกเกี่ยวกับโรคประจ๋ำตั๋ว บอกว่าเป๋นอย่างอั้นอย่างอี้ เศรษฐีก็ตกลงว่าจะหื้อฤๅษียา ฤๅษีก็เลยบอกกับต้านเศรษฐีว่า โอ้ วิธีฮักษาอาก๋านเจ็บหัวของต้านเศรษฐีเนี่ยง่าย ง่ายอย่างใด นี่ลอ เศรษฐีว่า อันนั้นก็เศรษฐีจะต้องผ่ออะหยังกู้อย่างหื้อเป๋นสีเขียว แล้วอาก๋านเจ็บหัวจะหายไป นี่ลอ เศรษฐีดีใจ๋ แล้วก็กึ๊ดว่าสิ่งตี้ฤๅษีแนะนำเนี่ย บ่ใจ้สิ่งตี้ยากเต้าใด ง่าย ตกมาเจ๊า เศรษฐีก็เลยหื้อสล่ามาตาสี สล่าก็ดี คนงานก็ดี เป๋นร้อย มาจ้วยกั๋นตาสี เอาบ้านเป๋นสีเขียวหมดเลย นอกจากนี้ด้วยความรวย จัดก๋านเปลี่ยนเสื้อผ้าในตู้หมด เครื่องใจ๊อะหยังหื้อเป๋นสีเขียวหมด แล้วก็บอกหื้อลูกหื้อเมียหื้อคนใจ๊ใส่เสื้อผ้าสีเขียวหมดกู้คน ในต๋อนนี้บ่ว่าเศรษฐีจะผ่อตางใดไปตี้ไหน ก็มีสีเขียวต๋ามกำแนะนำของฤๅษี อาก๋านเจ็บหัวของเศรษฐีก็ดีขึ้น ดีขึ้นเนาะ ก๋ายเป๋นคนยิ้มง่าย เป๋นคนมีความสุขนักขึ้น ผ่านไป 1 สัปดาห์ 2 สัปดาห์ เดือน 2 เดือนถัดมา ต้านเศรษฐีก็ปิ๊กมาเยี่ยม ต้านฤๅษีมาเยี่ยมเศรษฐี แต่ก็ต้องปะกับช่างทาสีคนนึ่งบอกว่า หยุดก่อน หยุดก่อน ต้านเข้ามาในบ้านนี้ในชุดนี้บ่ได้ จะต้องเปลี่ยน ต้องเปลี่ยนชุดเป๋นชุดสีเขียว เดี๋ยวจะต้องเอาสีเขียวมาเปลี่ยน เฮ้อ ฤๅษีก็ล่นหนีก่ะ หนีเข้าไปในบ้านเศรษฐี ในตี้สุด ฤๅษีก็ปบกับเศรษฐีในบ้าน แล้วก็บอกว่า เป๋นจาใด ต้านเศรษฐีไปเสียเงินเสียทองนัก เปื้อจะเปลี่ยนสิ่งต่างๆ รอบตั๋วต้าน เฮาบ่ได้บอกหื้อเจ้าไปแอ่วตาสี หรือว่าเปลี่ยนเสื้อผ้าหื้อเป๋นสีเขียว ง่ายนิดเดียว เพียงแต่เปลี่ยนแว่นต๋า หื้อเป๋นสีเขียวเต้าอั้น เจ้าก็จะผ่ออะหยังกู้อย่างเป๋นสีเขียว ศรัทธาญาติโยม อันเนี้ย ถ้าเฮาต้องก๋านเปลี่ยนสิ่งแวดล้อมรอบตั๋วเฮา เฮาบ่จ๋ำเป๋นจ้องต้องไปเปลี่ยนกู้คนหื้อได้ดั่งใจ๋ เพียงแต่ว่าเฮาเปลี่ยนตั๋วเอง ปรับปรุงตั๋วเองเหียก่อน แล้วเฮาจะปบว่าสิ่งรอบตั๋วของเฮานั้นก็จะเปลี่ยนแปลงไปเหมือนกั๋น เนี่ย อันนี้ก็เป๋นเรื่องเล่า นิทาน เปิ้นตึงว่านิทานเนาะ ศรัทธาญาติโยมได้ข้อคิด อ้าว บ่าเดี่ยวนี้เวลา 3 โมง 50 เหลือเวลาแถม 10 นาที ก็เดี๋ยวจะต่อสัญญาณไปลำปาง หื้อท่านผู้ฟังตังหลายฟังท่านสาธิต ช่วงตี้รอสัญญาณลำปางนี่ 10 นาที ก็ญาติโยมจะอู้จ๋าเจริญปอนเข้ามาตี้เบอร์ 0998366322 จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา โทรศัพท์เข้ามาหมายเลข 0998366322 โทรมาแจ้งผลก๋านฮับฟัง จะอู้จะจ๋า ถามปัญหานี่คงบ่ตันเนาะ ถ้าถามปัญหานี่คงจะบ่ตัน แต่เฮาโทรมาว่า เออ ฟังอยู่เน่อ อยู่ตี้หั้นตี้นี่ อยู่ก๋ายอยู่ใก้ อยู่เหนืออยู่ใต้ วันตกวันออก ขอกใต้หนเหนือ ฟังอยู่ก็เจริญปอนโทรเข้ามา 0998366322 เจริญปอน สาธุเจ้า จากตี้ไหน แม่ปานี หนองแต้น อ๋อ แม่ปานี เจ้า แม่ปานี สันป่าตองเจ้า เออ ฝนตกก่อเจ้า แม่ปานี ตกหนักก่อเจ้า เออ ตกจะหนักก่อ อ๋อ ไปงานหลวงปู่ทอง เออ เจ้า ไปตะวาละแม่ ไปตะวาละ อ๋อ อันนี้ยังบ่ได้ไป จะไปเสาร์อาทิตย์นะเจ้า โอ้ เปิ้นตึกเถิงวันตี้ 22 นะ เจ้า 21 วันเสาร์ ไปวันเสาร์เจ้า เออ ก็ปอดีเนาะ เจ้า แม่ปราณี หนองแต้น สวัสดีเจ้า เออ เป๋นศรัทธาวัดแสงสว่างก่อ เจ้า อยู่ใก้บ้านแม่ อ๋อ แม่จุ่ม แม่จุ่มใจปัญญาเนาะ อ๋อ เจ้า แม่จุ่มใจปัญญา เจ้า โมทนาเน่อ เจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาครับ อันนี้จากใหม่หนองหอย ใหม่หนองหอยว่าจะใด ครับ จะถามปัญหาของครูบาตัน เออ บ่ตันแล้ว ค้างแหม 7 นาที ไว้วันอื่นก็ถาม เออ เนาะ ฟังชัดเจนดีเนาะ ชัดเจนดีครับ โมทนา ไหว้สาเน่อท่าน สาธุ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า แม่น้อย แม่น้อย จะไปวัด ไป จอมตอง ไหว้หลวงปู่ก่อนเน่อ แม่น้อยจะมาตวยใผ มาคนเดียว ไปคนเดียวเจ้า โอ้โธ่ ขึ้นรถมา เจ้า เอา ขึ้นรถไปลงตี้จ้างเผือก ก็ต่อรถจอมตองไป เออ ขึ้นมาหลายต่อหลายต๋อนแต๊ เจ้า สองต๋อนเจ้า สองต๋อน แล้วจะออกกี่โมง เจ้า เจ้า จะออกบ้านกี่โมง จะออกบ้าน 5 โมงเจ้า เออ ต้องปิ๊กเจ๊าๆ หน้อย กี่ข้อต๋อนแล้วต้องปิ๊กละ เจ้า อันรถจะหมดนะ เจ้า รถจะหมดเสียก่อน แม่น้อยสักเตี้ยง แม่น้อยจะปิ๊กไว้ อันกะ เจ้า กี่ข้อต๋อนแล้วก็ปิ๊กอะกะ เจ้า เออ ไหว้สา อยู่ดีมีสุข เจ้า แม่น้อยเมืองป้าว ไก่น้อยฮ้องเศร้า แม่น้อยเมืองป้าว เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เกตการาม อันนี้ตะกี้ไก่ บ่าเดี่ยว นกเหรอ แต่ ถ้ามา เออ หันกับมัน เอ๊ะ มือถือแล้วมันเอา เออ ต้องสอนกะ ต้องสอนเนาะ ไหว้สา ไหว้สา อีกก็ได้ดู บอก บอก เออ บอกตึงวันตึงได้กะ นกอะ เจ้า บอกตึงวัน เจ้า ตึงวันหั้น ไหว้สา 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 อีกอะ กำโทรศัพท์มาฮ้องแล้ว แสดงว่าเปิ้นใค่มีส่วนร่วมกะ เปิ้นใค่อันส่งเสียงพ่อง แต่ว่า ฟังชัด ท่านพระครูไปอันหลวงปู่แล้วเจ้า เออ ไปภาคมาง่าย เจ้าก็ ฉันเพลแล้วก็ปิ๊ก ก็คนนักเน่อ 21 22 นี่นะ เจ้า เข้มข้นไปติ๊กๆ อะ วันไหน 600 ต๋น ขอให้ฝนตก โอ้ มีละ ฝนตกก็ตกใก้แจ้งตี๋ 1 ตี๋ 2 เจ้า น้ำลงหมดละกา ตังในเวียงแม่ เจ้า แต่คืนนี้มันตกหนักหน่อย เปิ้นว่าน้ำท่วม ลงจะนักละ แต่หมู่กาดก้อม แต่หมู่ซอยวัดนันตาเนี่ย เท่า น้ำท่วมวะ เจ้า อันนั้นมันต่ ำ ก็เดี๋ยวคนอยู่นันตาถ้าจะโทรมาละเนาะ เจ้า ยินดีเน้อ เจ้า เป๋นน้ำก๋ำลังใจ๋พระคุณนะ สาธุ พระคุณเจ้า ธุ อันนี้แม่จันทิพย์ เกตกะลาม เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตังใด จากสารภีเจ้า สารภี ตำบลหยังหา ตำบลสารภีเจ้า สารภี ฟังชัดดีก่อ ฟังชัดเจนดี ชัดเจนดีเนาะ เจ้า ฟังตึงวันก่า ฟังตึงวันเจ้า ก็ 3 โมงเอา อยู่ตวยกั๋นแถมวัน วันพูก ได้หำกำกับปั้ว แม่เจ้าวันติ๊ดปู๊นน่ะนะ แม่เจ้าจั่งฟังก่อ แม่เจ้านี่ เจ้า เออ ดีแล้วก่า โมทนาเน้อ โอ้ สาธุ บ่าเดี่ยวนี้ดอยหล่อนี่แดดแล้วเนี่ย แดดแซ่แล่แล้วเนี่ย ตากผ้ายังตันอยู่เลย เจริญปอน ไหว้สาท่านพระครูเจ้า จากตังใด จากฝางแม่เมา เมืองฝางแม่เมาก่า เจ้า เมืองฝางปู๊นฝนตกก่อ แต่เจ้า บ่ตกเจ้า ตะวาเนาะ ตะวามาเจ้าเนาะ ตะวาก็บ่ตก วันนี้เขาหายแล้วตก เดี๋ยวเขาหายแล้วตก แล้วเดี๋ยวนี้ เจ้า เดี๋ยวนี้อันเอี้ยนละก่า เมิงละก่า เจ้า เอี้ยนนั่นนะเจ้า เออ แต่เวลาอันมันมืดๆ แล้วก็มีแดดออกนี่ ตังเมืองฝางฮ้องหยัง มายละอี้ เขาว่าหยัง มันมายละ มันเป่งละอะก่า เป่งละ ตังเจียงฮายฮ้องเมิงอี้วะ มันเมิงละ มันเมิงพ่องละ ฮะ เออ มันเป่งแจ้ง มันเมิงพ่องละ ขวายมาก็เมิงอะ อี้นะ เจ้า เออ ให้กำลังใจ๋อัน ก็ท่านพระครูนะเจ้า โมทนา ตะวาง่อมขนาดละเจ้า โอ้ ง่อม ตะวานี่ขัดข้องหน่อย เจ้า ขัดข้องเทคนิคหน่อย เจ้า เจ้า โมทนา สาธุ ตะวาบ่ได้ยิน เมืองฝาง แม่เมา แม่เมา เจริญปอน เจ้า ไหว้สาเจ้านะพระครู โอ้ จากตี้ไหน ตังกาดก้อมก่า น้ำท่วม อ๋อ ลดละก่าแม่บุญ เจ้า ลดแห้งแล้วเจ้า มันเมินเนาะ ตังเหนือเฮาเนี่ย น้ำมันเมิน น้ำมันไหลบ่ตัน โอ้ เจ้า เกิ่งวันก็แห้งแล้วเนาะ เจ้า แห้งแล้วเจ้า ลงน้ำปิงบ่เนาะ โอ้ ไปกาดออกได้ เดี๋ยวถ้าพดมาดอยหล่อเพิ่นละเนาะ เจ้า น้ำนะ ปุ่งมาลั่น มาลั่น ขนาด เจ้า โอ้ แม่ตะจอกตะแหน่ เดี๋ยวนี้ก็แดดแซ่ แดดแซ่แล่ เออ เอาครัวออกมาตากเหียก่าเนาะ เออ เอาผ้า เจ้า เอาหยังมาตาก แล้วก็ระวัง ระวังเน่อ แมงป่อง จักเข็บกา งูกาอี้นะ เจ้า อันนี้มันท่วมตังนอกปู๊นเจ้า มันบ่ขึ้นมาในบ้าน อ๋อ เจ้า ต้องสำรวจตรวจดีๆ หน้าวัดปู๊นน่ะ โอ้ หน้าวัดจักรวงศ์ว่ะ โมทนาเน่อ เจ้า ไหว้สาเจ้า จ้วยกั๋นผ่อยุงลงยุงลาย กะลงกะลา ขวดน้ำกา กล่องโฟมกา เนี่ย น้ำขังอะ เจริญปอน ไหว้สาครับพระครู โอ้ ป้อบุญมีเมืองก๋างเนาะ ครับ ครับ ฟังชัดนี่ 91 กะ ครับ ป้อบุญมีฟัง 91 กะ ครับ เออ 91 91 เนาะ แจ๋วดีเนาะ แจ๋วดี แดดแซ่แล่ โมทนา สาธุ ครับ ป้อบุญมีเมืองก๋าง จอมตอง เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ห้วยโทก ห้วยโทก เจ้า เมืองลี้ เออ บ้านโฮ่ง เจ้า บ้านโฮ่งเจ้า แม่ลี้ ห้วยโทก เตียวลงมา ลูกสวนเตียวลงมา ถึงบ้าน โอ้ อาจ๋ารย์เปิดสายพอดีเลย โอ้ ลูกสวนมา เตียวลงมา เลย มาตวย เอาวิทยุไปตวยกะ เจ้า เอาวิทยุไปแอ่วไห้ตวย ก็เนาะ ละอองมันบ่ปี้มาตวยเจ้า แม่ก็ลงมา มาก่อน คนเดียวนะคะเจ้า เออ เตียวลงมาก่อน หลานน้อยอยู่ตวยนะคะ อาจ๋ารย์ แต่มานี่ได้ปิ๊บบ้านละ เจ้า แล้วก็อันฝนตกก่อบ้านโฮ่ง โอ้ บ่าเดี่ยวนี้บ่ตกแล้วเจ้า แดดแซ่แล่ ม่วนเนาะ เจ้า ตกแต่เจ๊าแล้วก็มันแดดเองก็ไปสวนไปหยังก็ม่วนเนาะ เจ้า ไปสวนก็ได้อยู่เนาะ ม่วน เจ้า เออ มันตกอยู่นะ เมื่อค่ำบ่แน่นะเนาะ เจ้า ปอมืดน้อยๆ เหมือนกั๋นนะ เออ เจ้า ยินดีเน่อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เออ เออ สาธุ เจ้า ไหว้สาเจ้า เออ อันนี้เปิ้นอยู่ป่าปู ป่าจู ป่าปูบ้านโฮ่ง เจริญปอน กราบนมัสการต้านอาจ๋ารย์เจ้า เอ้า มาลูกหล้าขัวหอม เออ ดีละ กำลังเทศน์ของเมืองละ เอาเมือง เมืองเจียงฮายแล้วนะ ว่าอย่างเดียวกั๋นนะ เมืองละนะ เออ ว่าอย่างเดียวกั๋นนะ มันเมืองละไอ้นะ เออ ก็มีแต่กบกับแมงป่องมันยุ่งนะ แมงป่องเนี่ยเนาะ ควายมากับเมือง มันทุกข์เลยเนาะ จี้เปิ้นเนาะ เนี่ย เปิ้น เปิ้นจะ เออ ไปจี้เปิ้นเนี่ยเนาะ โอ้ น่ากะ โอ้ คนทรยศมนุษย์เนาะ เปิ้นต่างไปส่ง ทรยศหมดแน่ ขี่หลังเปิ้นเนาะ ธรรมะขี่เปิ้นยังบ่เนาะ ไปจี้เปิ้นแหม จ๋ำไปกับมัน เออ เจ้าแม่ที่โฆษณาเนาะ เออ สาธุ สาธุ เอ้า ได้ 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 มีปิกอัพมาตวยกั๋น ตะกี้เปิ้นมานั่งอู้กับฟัง ครับ ครับ อันต้านอาจ๋ารย์เทศน์เนี่ยครับ สาธุ สาธุ เออ ครับผม ครับ อ้าว สุดท้ายตี้หลวงพี่มณิษฐ์ สุดท้ายตี้หลวงพี่มณิษฐ์นี่เนาะ 4 โมงละ เดี๋ยวต่อสัญญาณไปลำปางก่อน ฟังลำปางก่อนเนาะ ท่านสาธิตอยู่สบเติ๋น ก็ขอบคุณทุกสายตี้โทรมา ฟังแล้วก็ได้ธรรมะก็ม่วนใจ๋เนาะ อันใดตี้บ่ถูกใจ๋ก็ขออภัย เอาละ ต่อสัญญาณได้แล้วตี้ท่านสาธิต ขอนิมนต์ครับ ครับผม กราบถวายความเคารพพระเถรานุเถระตี้เคารพอย่างสูงทุกรูป